มื้อนี้จะมากล่าวเกี่ยวกับพระไตรปิฎกภาษาลาว พระวินัยปิฎกมหาวิภังค์ ภาคที่ 1 เนาะ เฮาจะฟัง ขอนอบน้อมเถิงพระรัตนตรัย คุณพระธรรมและคุณพระสงฆ์ พ่อแม่ครูบาอาจารย์ สามเณรเพื่อน ผู้ใฝ่ธรรม ผู้ยังต้องการศึกษาธรรม ผู้มีการปฏิบัติธรรมสมควรแก่ธรรม วันนี้อาตมาภาพจะมากล่าวเกี่ยวกับพระไตรปิฎกภาษาลาว เกี่ยวกับพระวินัยปิฎกมหาวิภังค์เนาะ ปาราชิกสิกขาบทที่ 2 วิเนตวัตถุเนาะ เอาไปฟังพร้อมกันเลย มีเรื่องว่า เรื่องทรัพย์ที่ภิกขุนำไปแต่ผู้เดียว 11 เรื่อง มีหยังแด่เนาะ สมัยนั้นภิกขุองค์หนึ่งนำเรื่องนะ ภิกขุองค์หนึ่งนะ นำสิ่งของของผู้อื่นไป มีไถยจิตจับต้องสิ่งของที่อยู่เทิงหัวตนเอง และเกิดความกังวลใจว่า เฮาต้องอาบัติปาราชิกหรือบ่นอ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก แต่ต้องอาบัติทุกกฏ สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตเฮ็ดสิ่งของที่อยู่เทิงหัวตนเองให้เน่งเจ่ง แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่นอ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก แต่ต้องอาบัติกุลัจจัย สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตลดสิ่งของที่อยู่เทิงหัวตนเองลงที่บ่า แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่นอ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านต้องอาบัติปาราชิก ลดสิ่งของ จึงอาบัติปาราชิกเนาะ สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตจับต้องสิ่งของที่อยู่เทิงบ่า แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่นอ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก แต่ต้องอาบัติทุกกฏ สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตเฮ็ดสิ่งของเทิงอยู่ที่บ่าตนเองให้เน่งเจ่ง แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่นอ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก แต่ต้องอาบัติกุลัจจัย สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตลดสิ่งของผู้อยู่ที่บ่าไหล่ ที่บ่าลงมาถึงลำดับแอว แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่น้อ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านต้องอาบัติปาราชิก สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตจับต้องสิ่งของ เชิงที่อยู่ที่แอ่ว แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่น้อ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก แต่ต้องอาบัติทุกกฏ สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตเฮ็ดสิ่งของเทิงอยู่ที่แอ่วให้เน่งตึง แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่น้อ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก แต่ต้องอาบัติทุกกฏใจ๋ สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตเอามือจับสิ่งของเทิง ของเทิงอยู่ที่แอ่ว คิ้วไป แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่น้อ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านบ่ต้องอาบัติปาราชิก ภิกขุ ท่านต้องอาบัติปาราชิกนะ แอ่วคิ้วนะ แอ่วคิ้ว สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตเอาสิ่งของอยู่มือ เอาของอยู่มือวางลงที่พื้นนะ เอาสิ่งของอยู่มือวางลงที่พื้น แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่น้อ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านต้องอาบัติปาราชิก สมัยนั้นภิกขุองค์หนึ่งนำสิ่งของของผู้อื่นไป มีไถยจิตจับสิ่งของ คือจับสิ่งของขึ้นจากพื้นดิน แล้วเกิดความกังวลในใจว่า เฮาต้องอาบัติปาราชิกหรือบ่น้อ จึงนำเรื่องนี้ไปกราบทูลพระผู้มีพระภาคเจ้าให้ทรงทราบ พระองค์ตรัสว่า ภิกขุ ท่านต้องอาบัติปาราชิก อันนี้ก็จบลงด้วยดีเนาะ ขอเฮาไปศึกษากันใหม่เนาะ ความเป็นมาเป็นแนวใด ไปถามพ่อแม่ครูบาอาจารย์ความหมาย เฮาฟังแล้วถามเนาะ บ่แม่นอาบัติปาราชิกมีแต่ว่าลักอย่างเดียวเด้ มีหลายอย่าง อาบัติปาราชิก เฮ็ดหยังผิดแด่ หยังผิดแด่เนาะ ให้เฮามาระวังโต การที่เฮาผิดอาบัติปาราชิกนี้โดยบ่ฮู้โตนี่ อันตรายเนาะ เรื่องนี้ก็จบผ่านไปด้วยดีนะ ขอท่านทั้งหลาย ครูบาอาจารย์ที่เข้ามาฟังเกมนี้ ควรไปศึกษา ควรไปเรียนเพิ่มเติมเนาะ ควรถามผู้มีปัญญาเนาะ จึงจะฮู้ ให้มันระวังโตดีๆ เนาะ สาธุ